前排拍咗條片講高調啦，有好多人話喂，高調唔係 high profile 咩？ high profile 係啱嘅，但 high profile 咧係講緊一個整體嘅一個形象，例如話我中意個人高調啲低調啲嚇，咁唔係講緊我着衫嚇。如果着衫高調低調啊，或者豔俗啊、好華麗啊嗰啲，我哋可以講 flashy 啊、tacky 啦。咁其實咧，我講整體我成個人我中意高調，例如好似林作咁樣嚇，搞啲 noise 出嚟，等人哋講我嘅。咁呢啲咧叫 high profile 嚇。咁high profile 咧，亦都可以講，例如話一個案件咁樣，或者一段審訊咁樣，好似黎智英前嗰排啦，好多人講啦，咁係一段 high profile 嘅 trial， 可以咁樣講嘅。咁另外咧，都低調當然可以講 low profile 啦。另外咧，有個字大家未必識嘅就係 low key。low key 咧就即係話，例如你可以話 the wedding was a low key affair with less than 30 people attending。